މި ދަންނަވާލަނީ 2021 ވަނަ އަހަރު މަތީ ސާނަވީ އިމްތިޙާނުތަކުން ތިންވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުން. އަޙްމަދު ރަސަލް ތަސްލީމް، ގާފް ކްރީމް ވިލާ، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، ބިޒްނަސް އަދި އެކައުންޓިން މުޅި ރާއްޖެއިން އެއްވަނަ. އިބްރާހިމް ރަޒީން، އޯކިޑް މާގެ ނޫން ޅޮހި، މޭނާ ސްކޫލް، ބިޒްނަސް އިން މުޅި ދުނިޔެއިން ދެވަނަ، އަދި އިސްލާމްއިން ރާއްޖެއިން އެއްވަނަ. މުޙައްމަދު މީކާއިލް ނަސީމް، ގާފް ފެހިމާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ކެމިސްޓްރީ އިން މުޅި ދުނިޔެއިން ހަތަރުވަނަ، އަދި ފިޒިކްސް އިން މުޅި ދުނިޔެއިން ފަސްވަނަ. އައިޝަތު އިލްމާ ފަޔާޒް، އާބާދީގެ ދާލް ކުޑަހުވަދޫ، ދާލް އަތޮޅު ތައުލީމީ މަރުކަޒް، އިކޮނޮމިކްސް އިން މުޅި ދުނިޔެއިން ފަސްވަނަ. އައިޝަތު ލީން މައުސޫމް، ދޫޑިގަން ސަންދަލީގެ ޏަވިޔަނި ފުވައްމުލައް، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، ބިޒްނަސް އިން މުޅި ދުނިޔެއިން ފަސްވަނަ. ފާތިމަތު މާޔާ ނަސްރުއްލާ، ވިކްޓްރީ ލޮޖް، ބާ ކުޑަރިކިލު، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، އެކައުންޓިން މުޅި ރާއްޖެއިން އެއްވަނަ. އާމިނަތު މައިސާ ނިޔާޒް، އަތިރީގެ ރާ އަލިފުށި، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިން މުޅި ރާއްޖެއިން އެއްވަނަ. އައިޝަތު އީމާން އިބްރާހިމް، އަޒުމަން ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު ޖަންނަ އަޙްމަދު އިޤްބާލް، ގާފް ދެކުނުވިލާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އީމާ އަލީ ފިރާގް، ފިނިފެންމާގެ ތާ އޮމަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޝުކުރިއްޔާ ނާއިބު ރައީސް.